మై విలేజ్ స్టోరీ నా గ్రామం యొక్క కథ. పచ్చని పొలాల మధ్య ఎంతో ఆహ్లాదంగా ఉదయపు మబ్బుల్లో నిద్రలేస్తున్నది మా ఊరు. కొబ్బరి చెట్ల వెనక నుంచి తొంగి చూస్తున్న సూర్యుడు. ఈ నిశ్శబ్దమే మా ఊరి మొదటి పలక. పొద్దున్నే మెలకువ బావి దగ్గరకు నడిచే అమ్మల అడుగులు, పొలాల వైపు నడిచే రైతుల ఆశలు. ఇదే మా ఊరి ఉదయం. తాడుతో లాగిన నీటిలో చల్లదనంతో పాటు జీవితం ఉంది. ఈ బావి మా ఊరి గుండె. మట్టిలో అడుగుపెట్టిన ప్రతి అడుగులో ఒక కల. ఆకాశాన్ని చూస్తూ నడిచే రైతు, అతడే మా ఊరి బలం. పాతబడిలో కొత్త కలలు, గంట మోగగానే మొదలయ్యే భవిష్యత్తు. దుమ్ము లేచే ఆటల్లో నవ్వులు, స్నేహాలు, అవి డబ్బుతో కొనలేని ఎన్నో ఆనందాలు. చెట్లెక్కి పండ్లు దొంగలించిన రోజులు, ఆ ఆనందం ఇప్పటికీ జ్ఞాపకాలతో తాజాగానే ఉంటుంది. వంట మీద ఉడుకుతున్న అన్నం కన్నా అమ్మ ప్రేమే ఎక్కువ వేడిగా ఉండేది. అమ్మ ప్రేమ అద్భుతం. కుటుంబం మొత్తం కలిసి భోజనం చేయటం, అరటి ఆకుల మీద వడ్డించిన భోజనం కడుపు కాదు మనసు నిండేది. చెరిగిన చేతుల్లోనూ బిడ్డల కోసం మెరిసే ఆశ. నాన్న అంటే అదే కదా మరి. నాన్న ప్రేమ అద్భుతం. మధ్యాహ్నం నిశ్శబ్దంగా ఉండేది. గాలి మాటలు మాత్రమే వినిపించే వేళలాగా ఉంటూ ఉండేది. సాయంత్రం కాగానే మళ్ళీ ఊపిరి పోసుకుంటున్న మా ఊరు. అందచందాలు, పిల్లల ఆటలు, పాటలు. గంటల శబ్దంలో మనసుకు శాంతి దొరికే చోటు మా ఊరి గుడి. గుడిలో ప్రార్థనలు, పూజలు. పండుగంటే ఒక్కొక్కరి ముఖంలో నవ్వు. ఒకటైన మళ్ళీ మా ఊరు. సరదాలు, పిల్లల ఆటలు, పాటలు, ఎన్నో ఉత్సవాలు. నక్షత్రాల కింద జానపద కళలు. మా సంస్కృతి. కళల కోసం బయలుదేరిన అడుగు, కానీ గుండె మాత్రం ఊర్లోనే మిగిలిపోయింది. బరువెక్కిన హృదయంతో తప్పని ప్రయాణం. పొలాల నుండి భవనాల వరకు మారిన దృశ్యాలు, ఎన్నో మారని జ్ఞాపకాలు. జనం మధ్య ఉన్న ఒంటరితనం. ఇది నగర జీవితం. కళ్ళు మూస్తే అమ్మ నవ్వు, నాన్న చెమట. మా ఊరి బాల్యం. ఎన్నో జ్ఞాపకాలు గుర్తుకు వస్తున్నాయి. మనం ఎంత దూరం వెళ్ళినా చివరకు చేరేది మళ్ళీ మన ఇంటికే, మనవారి దగ్గరికే. అమ్మ ప్రేమ ముందు, అమ్మ ఒడిలో ప్రపంచం మళ్ళీ చిన్నదైపోతుంది. సూర్యుడు అస్తమిస్తున్నా మా ఊరి ప్రేమ మాత్రం ఎప్పుడూ అస్తమించదు. ఎక్కడికి వెళ్ళినా మన ఊరు మన గుండెల్లోనే ఉంటుంది.